사장님, 이 아이 누구예요? 이건 제 어릴 때 사진이에요. 저는 홀로 아이를 키우며 고깃집에서 일하는 36살 김지민입니다. 고단한 삶을 살아내고 있는 저에게 제 인생을 뒤흔드는 일이 생겼습니다. 하지만 모든 순간이 힘든 건 아니었습니다. 고단했지만 빛나는 제 사연을 함께 들어주세요. 어린 시절 저는 아빠의 웃음소리와 엄마의 따뜻한 손길이 세상의 전부였죠. 아침이면 엄마가 부엌에서 끓이던 된장국 냄새가 집 안가득 퍼졌고 아빠는 그 냄새를 맡으며 오늘도 최고야 하고 웃으셨어요. 그 웃음소리가 그렇게 좋았어요. 그때의 저는 세상이 늘 그렇게 따뜻할 줄만 알았죠. 하지만 어느 날부터인가 아빠의 표정이 달라졌어요. 술 냄새가 자주 났고 말이 점점 거칠어졌습니다. 작은 일에도 소리를 지르셨고 엄마는 조용히 눈물을 삼키셨죠. 저는 그 눈물이 싫었어요. 엄마를 지켜주고 싶었지만 너무 어려서 아무것도 할 수 없었어요. 그저 방 안구석에서 조용히 귀를 막고 세상이 다시 예전처럼 돌아가길 바랐습니다. 그러던 어느 밤이었어요. 유난히 비가 많이 오던 날, 아빠는 또다시 화를 내셨고, 엄마는 제 손을 붙잡고 집을 뛰쳐나왔습니다. 지민아, 절대 뒤돌아보지 마. 엄마의 목소리가 떨렸지만 단호했어요. 그 말이 왜 그렇게 가슴 아프게 들렸는지 그땐 몰랐죠. 시장은 비에 젖어번쩍거렸어요. 사람들의 발걸음은 빠르고 소음은 뒤섞였죠. 엄마의 손이 제 손을 꼭 잡고 있었는데 어느 순간 미끄러지듯 떨어졌어요. 엄마. 제가 소리쳤지만 이미 사람들 사이로 엄마의 모습은 사라졌어요. 그 순간 세상이 멈춘 것 같았어요. 비가 얼굴을 때렸지만 그게 눈물인지 빗물인지 구분도 되지 않았습니다. 그날 이후 저는 고아원에 보내졌어요. 낯선 건물, 낯선 사람들, 낯선 목소리들. 아무도 저를 아는 사람이 없었어요. 밤마다 엄마를 불렀지만 대답은 돌아오지 않았죠. 창문 너머로 달을 보며 엄마도 저 달을 보고 있을까 생각하곤 했어요. 그게 제 유일한 위로였죠. 시간이 흘러도 그날의 기억은 제 안에서 사라지지 않았어요. 엄마의 따뜻한 손, 시장의 소음, 그리고 마지막으로 들렸던 그 목소리. 모든 것이 제 안에 남아 저를 자라게 했습니다. 저는 여전히 그날의 소녀예요. 어디선가 엄마가 날 부르고 있을지도 모른다는 희미한 희망 하나로 오늘도 그렇게 살아가고 있죠. 고아원에서의 첫날을 아직도 잊지 못해요. 커다란 철문이 닫히는 소리가 쿵 하고 울렸죠. 그 소리가 제 마음 문이 닫히는 소리처럼 들렸습니다. 낯선 아이들이 제게 크유리어스한 눈빛을 보냈지만 누구도 다가오지 않았어요. 저도 먼저 말을 걸지 못했죠. 엄마 손을 놓친 그날 이후 사람의 손을 잡는 게 무서웠습니다. 고아원은 늘 시끄러웠어요. 아이들의 웃음소리, 울음소리, 다투는 소리. 그 속에서 저는 점점 작아졌습니다. 모두 같은 곳에 있었지만 이상하게도 저는 늘 혼자였어요. 밥을 먹을 때도 잠자리에 들 때도 제 옆자리는 비어 있었습니다. 밤마다 이불을 머리까지 덮고 속삭였어요. 엄마, 나 여기 있어요. 데리러 와주세요. 그 말이 기도 같기도 하고 울음 같기도 했죠. 시간이 지나면서 저는 기다림이 버릇이 되었어요. 누군가 찾아올지도 모른다는 희망을 버리지 못했죠. 다른 아이들이 입양될 때마다 저는 몰래 창문으로 그 모습을 지켜봤어요. 그들이 떠나는 뒷모습이 부럽고 동시에 두려웠어요. 혹시 나도 저렇게 떠나게 될까, 또 버려지게 될까 하는 생각이 들었거든요. 결국 저에게도 입양 제안이 들어왔습니다. 원장님은 축하해, 지민아. 이제 진짜 가족이 생긴단다 하셨죠. 하지만 제 마음은 마냥 기쁘지 않았어요.
가족이라는 단어가 더 이상 따뜻하게 느껴지지 않았습니다. 그동안 너무 많이 기다렸고 너무 많이 실망했으니까요. 입양된 집에서도 마찬가지였어요. 그들은 저를 딸이라고 불렀지만 진심은 느껴지지 않았습니다. 식탁에 함께 앉아도 대화는 형식적이었죠. 제가 실수라도 하면 싸늘한 눈빛이 날아왔어요. 그때마다 제 마음은 얼음처럼 식어갔습니다. 저는 스스로에게 말했어요. 괜찮아요, 지민아. 넌 이미 혼자서도 잘 버티는 아이잖아. 하지만 괜찮지 않았어요. 누군가 제 이름을 따뜻하게 불러주길 바랐고, 누군가 제 머리를 쓰다듬어 주길 바랐습니다. 아무리 애써도 제 안의 외로움은 사라지지 않았어요. 엄마의 품처럼 따뜻한 곳은 세상 어디에도 없다는 걸 그때 깨달았죠. 그래도 버텨야 했어요. 누구도 저를 대신해 울어주지 않았으니까요. 그래서 저는 웃는 법을 배웠어요. 속으로 울면서도 겉으로는 웃는 법을요. 그게 제가 세상에서 살아남는 유일한 방법이었습니다. 새 가족의 집은 고요했습니다. 벽지는 하얗고 깨끗했지만 그 안엔 온기가 없었어요. 식탁 위엔 늘 반듯하게 정리된 그릇과 젓가락이 놓여 있었고 그들의 대화는 차갑게 식은 밥처럼 건조했죠. 저는 문턱을 넘으며 속으로 다짐했습니다. 이번엔 꼭 사랑받을 거야. 이번엔 버려지지 않을 거야. 처음엔 모든 게 낯설지만 설렜습니다. 엄마는 제게 미소를 지었고 아빠는 머리를 쓰다듬어 주었어요. 지민아, 이제 우리 가족이야. 그 말 한마디에 세상이 다시 따뜻해지는 것 같았죠. 하지만 그 따뜻함은 오래가지 않았습니다. 얼마 지나지 않아 엄마가 임신했습니다. 그날부터 공기는 달라졌어요. 집안은 축하와 웃음으로 가득했지만 그 웃음 속에 제 자리는 없었습니다. 아빠는 매일 아기 얘기만 했고 엄마는 제 도시락보다 태아의 건강식에 더 신경을 썼죠. 저는 점점 말이 없어졌습니다. 지민아, 잠깐만 기다려. 엄마가 좀 바쁘거든. 그 말은 곧 너는 잠시 뒤로 미뤄둬도 되는 존재처럼 들렸어요. 아기가 태어나자 모든 게 완전히 달라졌습니다. 엄마는 밤낮 없이 동생을 돌봤고 아빠는 사진을 찍으며 행복해했어요. 그 앨범 속에는 웃음이 넘쳤지만 제 얼굴은 없었습니다. 식탁 자리도 바뀌었죠. 항상 제 앞에 놓이던 밥그릇은 동생 앞으로 옮겨졌습니다. 누가 시킨 것도 아닌데 저는 스스로 자리를 비켜주게 되었어요. 시간이 흐를수록 그들은 저를 점점 잊어갔습니다. 제가 상을 받아도 생일이 되어도 아무도 묻지 않았어요. 그래, 수고했어. 그 말이 전부였죠. 그조차 동생이 잠든 틈에 건네는 형식적인 인사처럼 느껴졌습니다. 밤이면 나는 혼자 방 구석에 앉아 조용히 창밖을 바라봤어요. 동생의 울음소리 너머로 내 안에서는 또 다른 울음이 들렸습니다. 엄마, 나 여기 있어요. 그 말이 입 밖으로 새어나와도 아무도 듣지 않았습니다. 그저 공기만이 내 말을 삼켜버렸죠. 동생이 자라날수록 나는 그림자처럼 존재했습니다. 학교 행사엔 아무도 오지 않았고 생일초는 항상 내가 혼자 켰습니다. 그때 깨달았어요. 이 집은 나를 필요로 해서 입양한 게 아니라 그저 아이가 없던 공허를 잠시 채우기 위해 나를 데려왔다는 거요. 그리고 이제 그 공허는 다른 아이로 채워졌을 뿐이었죠. 20살이 되던 해 나는 조용히 집을 나왔습니다. 누구도 붙잡지 않았어요. 짐 몇 개를 들고 나왔을 때 그들의 집은 마치 아무 일도 없던 듯 고요했습니다. 전화도 메시지도 오지 않았죠. 그날 밤 나는 다짐했습니다. 이제부터는 나 혼자 살아갈 거야. 누구에게도 기대지 않고 누구에게도 버려지지 않겠어. 그 다짐은 내게 힘을 줬습니다. 하지만 동시에
마음 어딘가가 얼어붙는 느낌이었죠. 나는 그렇게 또 한 번 가족을 잃고 사랑이라는 단어를 마음 깊숙이 묻어버렸습니다. 20살 무렵 나는 처음으로 누군가에게 사랑받는다고 느꼈습니다. 그의 이름은 민호였어요. 처음엔 그저 평범한 직장 동료였지만 그는 나를 있는 그대로 봐주었죠. 내 말에 귀 기울이고 사소한 일에도 웃어주는 사람. 그의 눈빛 속에선 오랜만에 따뜻함이 느껴졌습니다. 처음에는 낯설었어요. 누군가 내 이름을 다정하게 불러준다는 게 그렇게 자연스러운 일이 될 수 있다는 게 믿기지 않았죠. 그가 내 손을 잡던 날 나는 속으로 다짐했습니다. 이번엔 믿어도 되겠지. 이번엔 버려지지 않겠지. 우린 결혼했습니다. 작은 예식이었지만 그날 나는 세상 누구보다 행복했습니다. 이제야 내 가족이 생겼구나. 그 믿음 하나로 모든 상처가 조금씩 아물어가는 것 같았어요. 처음으로 따뜻한 집을 꾸미고 함께 식탁에 앉아 웃었죠. 그 웃음이 오래가길 정말 간절히 바랐습니다. 하지만 행복은 오래 머물지 않았습니다. 시작한 남편의 사업이 점점 어려워지면서 그는 예전과 달라졌습니다. 술이 늘었고 한숨이 깊어졌어요. 괜찮아요. 우리 다시 시작하면 돼요. 나는 그에게 수없이 말했지만 그의 눈빛엔 점점 피로와 체념이 자리 잡았죠. 그리고 어느 날 그는 나에게 차갑게 말했습니다. 넌 참 강하네. 근데 나 이 삶이 버거워. 그 말이 마지막이었습니다. 그가 떠난 뒤 내 세상은 조용히 무너졌습니다. 아이 하나를 품에 안고 살아야 했죠. 시댁은 나를 원망했습니다. 고아원 출신이라 그런가 팔자가 세다더니 그 말은 칼처럼 박혔습니다. 남편 앞으로 나온 보험금은 그들이 모두 가져갔습니다. 빚이 많으니 정리해야지. 나는 아무 말도 할 수 없었어요. 그들이 떠난 뒤 남은 건 통장 속 빚과 아이의 잠든 얼굴뿐이었습니다. 밤마다 생각했습니다. 내가 뭘 그렇게 잘못했을까? 사랑을 믿었고 가정을 지키려 했고 누군가에게 소중한 존재가 되고 싶었을 뿐인데 결국 남은 건 또다시 혼자라는 사실뿐이었죠. 그래도 아이를 보면 마음이 조금은 따뜻해졌습니다. 엄마는 괜찮아. 너만 있으면 돼. 그 말을 되뇌며 하루를 버텼습니다. 세상에 남은 단 한 사람, 내 아이. 이젠 그 아이 하나만 지키면 된다고 믿었습니다. 그렇게 나는 또다시 무너진 자리에서 일어섰습니다. 사랑은 사라졌지만 책임은 남았죠. 그리고 그 책임이 나를 버티게 했습니다. 아마도 그때부터였던 것 같아요. 나는 스스로를 강한 사람이라 부르기 시작한 게 사실은 강해서가 아니라 올 곳이 없었기 때문이었죠. 남편이 세상을 떠난 뒤 집안은 텅 비어 있었습니다. 식탁 위엔 식지 않은 밥그릇 하나, 그 옆엔 남편의 사진이 놓여 있었죠. 사진 속 웃음은 여전히 따뜻했지만 이젠 그 미소를 다시 볼 수 없다는 게 실감나지 않았습니다. 시댁은 차갑게 등을 돌렸습니다. 우린 더 이상 도와줄 수 없어. 그 한마디로 관계는 끝났습니다. 그들이 떠난 자리에 남은 건 빚과 어린 아이뿐이었어요. 나는 며칠 동안 아무 말도 하지 못했습니다. 그저 아이가 깨지 않도록 조용히 울었죠. 어느 날 거울을 보았습니다. 창백한 얼굴과 갈라진 입술, 그 속에서 나는 다시 다짐했습니다. 이제 그만 울자. 살아야 하니까. 그때부터였어요. 나는 눈물을 닦고 일을 찾기 시작했습니다. 처음엔 어디에서도 받아주지 않았습니다. 아이를 키우는 홀어머니에게 세상은 냉정했죠. 그러다 우연히 동네 고깃집 구입문을 받습니다. 경력 무관, 책임감 있는 분. 나는 그 문구에 이끌리듯 문을 두드렸습니다. 처음 만난 사장은 말수가 적고 무뚝뚝했어요.
하지만 이상하게도 그의 눈빛은 따뜻했습니다. 힘들 텐데 괜찮겠어요? 그 물음에 나는 웃으며 대답했죠. 괜찮아요. 할 수 있어요. 그날부터 내 하루는 불판 연기 속에서 시작됐습니다. 뜨거운 불 앞에서 땀을 흘리며 고기를 굽고 손님들의 주문에 맞춰 뛰어다녔어요. 손바닥은 화상 자국으로 얼룩졌고 퇴근 후엔 다리가 퉁퉁 부었습니다. 그래도 나는 버틸 수 있었습니다. 아이의 잠든 얼굴을 보면 다시 일어설 힘이 생겼거든요. 어느 날 사장이 조용히 말했습니다. 오늘은 좀 쉬어요. 손 많이 데웠잖아요. 그는 남은 고기를 포장해 제게 내밀었죠. 이거 가져가요. 애밥이라도 챙겨야지. 그 말에 가슴이 뭉클했습니다. 그동안 누구에게도 그런 말을 들어본 적이 없었으니까요. 이상하게도 그녀는 나를 특별히 대하는 듯 했어요. 다른 직원들에게는 무뚝뚝하면서도 나에게만은 은근히 따뜻했습니다. 그 이유를 알 수 없었죠. 하지만 그 따뜻함이 싫지 않았습니다. 오랜만에 누군가에게 사람 대접을 받는 기분이었어요. 밤이 깊어가면 나는 식탁 위에 앉아 일기를 썼습니다. 오늘도 버텼다. 아이는 잘 자고 있다. 짧은 문장 속에 하루의 고단함과 안도감이 함께 녹아 있었죠. 언젠가 다시 웃을 수 있을까? 그건 알 수 없었지만 괜찮았습니다. 나는 오늘을 버텼고 내일도 버틸 거니까요. 그렇게 나는 하루하루를 살아냈습니다. 누구도 모르게 조용히 묵묵히. 내 삶은 여전히 고단했지만 그 속엔 분명히 작은 희망 하나가 자라나고 있었죠. 그 희망의 이름은 아이였고, 그리고 이상하게 나를 바라보던 사장의 눈빛이기도 했습니다. 그날은 유난히 손님이 많았습니다. 점심 내내 불판 위에서는 고기가 타들어갔고 내 이마에선 땀이 비오듯 흘렀죠. 주방을 오가며 계산을 마치던 순간 한 손님이 서둘러 나가다 지갑을 떨어뜨리고 갔습니다. 나는 급히 뛰어나가 손님, 지갑 두고 가셨어요. 하고 외쳤지만 이미 문 밖엔 아무도 없었습니다. 그대로 멈춰선 채 손에 남은 낯선 지갑을 내려다봤습니다. 짙은 갈색 가죽에 오래된 흔적이 남아 있었죠. 나는 잠시 고민하다 주인을 찾아드리기 위해 지갑을 열었습니다. 안에는 현금 몇 장과 신용카드, 그리고 낡은 사진 한 장이 들어 있었어요. 사진 속에는 젊은 여자가 어린아이를 안고 웃고 있었습니다. 순간 심장이 철렁 내려앉았어요. 그 아이가 나였어요. 믿을 수 없어서 몇 번이나 눈을 비볐습니다. 하지만 아무리 봐도 그건 분명 나였어요. 머리핀, 입가의 점, 어릴 적 그 웃음 그대로였죠. 손끝이 떨렸습니다. 왜 이 사진이 여기에 있는 거지? 그날 밤 잠을 이루지 못했습니다. 사진 속의 여자를 떠올리면 가슴이 미어졌어요. 내가 고아원에 있던 시절, 늘 꿈속에서 부르던 그 목소리가 귓가에 맴돌았습니다. 지민아, 엄마가 여기 있어. 하지만 현실 속에서 그 목소리는 사라진 지 오래였죠. 다음 날 출근에서도 마음이 불안했습니다. 사장님은 평소보다 유난히 조용했어요. 나를 바라보는 눈빛이 어쩐지 복잡해 보였죠. 나는 괜히 눈을 피하며 말했다. 사장님, 어제 손님이 지갑을 두고 가셔서요. 혹시 CCTV 좀 볼 수 있을까요? 그는 잠시 내 얼굴을 바라보더니 천천히 대답했습니다. 그거 나중에 내가 확인할게요. 괜찮죠? 그 말투에는 묘한 떨림이 있었어요. 무심한 척했지만 그의 손끝이 살짝 흔들리는 걸 나는 놓치지 않았습니다. 일이 끝난 후 사장은 나를 불렀습니다. 지갑은 내가 맡을게요. 주인 찾아줄게. 그는 조심스레 지갑을 받아들었지만 그 순간 내 시선이 그의 손에 닿았어요. 그 손이 잠시 멈추더니
사장은 아무 말 없이 고개를 숙였죠. 나는 이상한 불안을 느꼈습니다. 그의 표정엔 설명할 수 없는 감정이 담겨 있었어요. 그날 이후 사장은 나를 대하는 태도가 조금 달라졌습니다. 예전처럼 다정했지만 어쩐지 멀리서 바라보는 듯 했죠. 나는 이유를 몰랐습니다. 다만 마음 한켠이 점점 더 두려워졌어요. 집에 돌아와 다시 사진을 꺼내 들었습니다. 사진 속의 여자는 내게 미소 짓고 있었어요. 그 미소가 너무 따뜻해서 눈물이 흘렀습니다. 엄마 정말 당신인가요? 그 한마디가 입 밖으로 새어나왔습니다. 그때 창밖에서 불어온 바람이 사진을 살짝 흔들었죠. 마치 누군가의 대답처럼요. 나는 그 순간 알 수 없는 예감을 느꼈습니다. 무언가 내 인생이 바뀌기 시작하고 있다는 걸. 지갑 속 사진을 본 그날 이후 사장님의 눈빛이 달라졌습니다. 그전엔 따뜻하게 나를 챙기던 사람이었는데 이젠 마치 무언가를 숨기고 있는 듯 했죠. 나는 그 이유를 몰랐지만 왠지 모르게 그의 시선을 마주치는 게 어려웠습니다. 지민 씨, 오늘은 좀 피곤해 보이네요. 괜찮아요? 사장님이 불쑥 말을 건넸습니다. 나는 억지로 웃으며 괜찮아요. 사장님하고 대답했죠. 하지만 그 말이 끝나자 사장님은 잠시 말을 잃은 듯 나를 뚫어지게 바라보다가 고개를 돌렸습니다. 그 눈빛 속에는 따뜻함과 슬픔이 동시에 섞여 있었어요. 며칠 후 가게가 문을 닫을 무렵이었습니다. 사장님은 홀 안에 불을 하나씩 끄고 있었죠. 나는 마무리 정리를 하다 문득 그가 내 쪽을 바라보고 있는 걸 느꼈습니다. 지민 씨, 그의 목소리는 낮고 떨렸어요. 혹시 어릴 때 어디서 자랐어요? 갑작스런 질문에 나는 잠시 멈칫했습니다. 저요? 고아원에서요. 왜요? 그는 아무 말 없이 고개를 끄덕였죠. 그냥 궁금했어요. 왠지 오래전부터 당신을 어딘가에서 본 것 같아서요. 그 말이 머릿속에서 맴돌았습니다. 나를 어디서 본 것 같다니? 그날 밤 나는 자꾸만 그 눈빛이 떠올랐습니다. 낯설지 않은 온기, 이상하게 익숙한 슬픔이 담긴 눈. 그건 마치 오래전에 나를 떠나보낸 사람의 시선 같았어요. 다음 날 가게에 조금 일찍 출근했을 때였습니다. 사장님은 사무실 안에서 지갑을 꺼내 들고 있었죠. 문틈으로 비친 그의 얼굴은 충격과 후회가 뒤섞인 표정이었습니다. 그는 사진을 가만히 쓸어내리며 낮게 속삭였어요. 지민아, 이럴 리가 없는데. 그의 목소리가 떨리고 있었습니다. 그 순간 나는 문을 열까 하다가 왠지 모르게 발걸음을 멈췄어요. 무언가 건드리면 안 될 것 같은 느낌이 들었죠. 그날 이후 사장님은 자주 멍하니 나를 바라봤습니다. 하지만 내가 눈을 마주치면 곧 시선을 돌렸어요. 손님들 앞에서는 여전히 침착하고 단정했지만 나는 알 수 있었습니다. 그의 마음속이 요동치고 있다는 걸요. 한 번은 내가 물컵을 떨어뜨렸을 때 그가 반사적으로 달려와 내 손을 붙잡았어요. 다친 데 없어요. 그 손끝이 너무 떨려서 나는 오히려 아무 말도 할 수 없었죠. 퇴근길 문 앞에서 그가 조용히 말했습니다. 지민 씨, 언제 한번 얘기 좀 할 수 있을까요? 네. 어떤 얘기요? 그냥 오래전부터 묻고 싶은 게 있어서요. 그의 눈빛이 흔들렸습니다. 나는 잠시 망설이다가 고개를 끄덕였죠. 네, 시간 되실 때 말씀하세요. 집으로 돌아오는 길, 나는 알 수 없는 불안과 따뜻함이 동시에 느껴졌습니다. 그의 말 한마디, 눈빛 하나가 자꾸 가슴을 흔들었어요. 그때는 몰랐습니다. 그 혼란이 우리 둘 모두의 인생을 뒤바꿀 시작이 될 줄은요. 사장님의 말 한마디가 머릿속에서 떠나지 않았습니다. 왠지 오래전부터 당신을 본 것 같아요.
그 말이 자꾸만 귓가에 맴돌았어요. 그날 밤 나는 서랍 속 낡은 상자를 꺼냈습니다. 고아원에서 나오던 날 원장님이 조용히 내 손에 쥐어주었던 봉투였죠. 이건 내가 어릴 때 가지고 있던 거란다. 그 안에는 희미한 글씨로 이름이 적힌 태그 하나와 오래된 흑백 사진 한 장이 들어 있었습니다. 사진 속에는 2살쯤 되어 보이는 나와 젊은 여자가 함께 서 있었어요. 그녀는 나를 품에 안고 웃고 있었죠. 그 웃음이 이상하게도 사장님의 얼굴과 닮아 있었습니다. 심장이 쿵 하고 내려앉았어요. 설마, 그럴 리가 없는데. 그 생각이 머릿속에서 떠나지 않았습니다. 다음 날 나는 일을 마친 뒤 곧장 고아원으로 향했습니다. 낡은 철문을 밀고 들어서자 오래된 냄새와 함께 어린 시절의 공기가 밀려왔어요. 직원에게 조심스레 물었습니다. 혹시 제 기록을 볼 수 있을까요? 잠시 후 먼지가 앉은 서류철이 내 앞에 놓였죠. 서류는 제 이름과 함께 김현주라는 이름이 적혀 있었어요. 그 이름을 보는 순간 숨이 멎는 듯 했습니다. 사장님의 이름이 머리를 스쳤어요. 김현주 같은 이름이라니. 손끝이 떨렸습니다. 밖으로 나오자 하늘은 잔뜩 흐려 있었어요. 아니야, 그냥 동명이인이겠지. 스스로를 다독였지만 가슴속 어딘가가 이미 진실을 알고 있는 듯 했습니다. 며칠 후 가게에 돌아왔을 때 사장님이 나를 기다리고 있었습니다. 지민 씨, 잠깐 이야기할 수 있을까요? 그의 표정이 어딘가 달라 보였어요. 조심스럽게 지갑을 꺼내며 말했습니다. 이상하게 당신을 볼 때마다 마음이 끌렸어요. 이유는 모르겠지만 자꾸 신경이 쓰였어요. 그녀는 지갑에서 낡은 사진 한 장을 꺼냈습니다. 사진 속에는 젊은 그녀가 어린아이를 품에 안고 웃고 있었어요. 그 모습을 보는 순간 나는 숨이 멎었습니다. 내가 가지고 있던 사진과 똑같은 장면이었으니까요. 단지 내 사진은 테두리가 조금 찢어져 있었죠. 나는 떨리는 손으로 주머니에서 내 사진을 꺼냈습니다. 2장의 사진이 나란히 놓였고 정확히 이어지듯 맞아떨어졌습니다. 테두리의 찢어진 부분이 서로를 메워 완벽한 한 장이 되었죠. 사장님의 눈동자가 흔들렸습니다. 그녀의 입술이 떨리며 미세하게 열렸습니다. 하지만 아무 말도 하지 못했어요. 그저 사진만 바라보며 오래된 시간의 벽을 마주한 듯 멍하니 서 있었습니다. 그날 내 머릿속엔 오직 한 가지 생각만이 맴돌았습니다. 이 사람이 정말 내 엄마일까? 며칠 동안 잠을 제대로 잘 수 없었습니다. 머릿속에서는 사진 속 얼굴과 사장님의 미소가 계속 겹쳐졌어요. 설마 정말 그분이? 의심과 두려움이 뒤섞인 생각들이 밤마다 내 마음을 파고들었습니다. 아침이면 눈이 퉁퉁 부은 채로 출근했고 사장님을 마주칠 때마다 가슴이 쿵쾅거렸습니다. 그분도 나를 볼 때마다 무언가 말하지 못한 표정을 짓곤 했죠. 어느 날 가게 문을 닫은 늦은 밤, 가게 안은 불빛 하나만 켜져 있었고 고기 굽는 냄새 대신 묘한 정적이 감돌았어요. 그때 사장님이 조용히 내 앞에 섰습니다. 지민아. 그녀가 처음으로 내 이름을 그렇게 불렀습니다. 그 순간 가슴 한쪽이 저릿하게 울렸어요. 사장님은 잠시 숨을 고르더니 천천히 말을 이었습니다. 처음에 너를 봤을 때부터 이상했어. 이유는 몰라도 자꾸 마음이 끌리더라. 내가 웃는 걸 보면 괜히 눈물이 나고 하루라도 내가 안 보이면 마음이 허전했어. 그녀는 손에 쥔 낡은 사진을 바라보며 말을 이었어요. 이 사진 말이야. 오래전부터 가지고 있던 건데 매일 보면서 기도했어. 언젠가 다시 찾게 해달라고. 그녀는 잠시 눈을 감았다가 조용히 말을 이었습니다.
이건 우리 둘이 함께 찍은 사진이야. 내가 2살이던 날 시장 앞에서 사진관 아저씨가 찍어줬지. 그날 내가 내 품에서 웃던 얼굴을 아직도 기억해. 그녀의 손이 떨렸습니다. 그런데 그날 시장이 너무 붐볐어. 잠깐 한눈을 판 사이에 내가 사라졌어. 사람들이 도와줬지만 끝내 찾지 못했지. 그날 이후로 나는 미친 사람처럼 거리를 헤맸어. 신문에도 실리고 경찰에도 신고했지만 아무 소식이 없었어. 그렇게 세월이 흘러버렸어. 그녀는 말을 잇지 못하고 고개를 숙였어요. 조용히 흐르는 눈물이 사진 위로 떨어졌습니다. 나는 아무 말도 하지 못한 채 그 모습을 바라보기만 했습니다. 그녀의 목소리 하나하나가 내 가슴을 흔들었어요. 이 모든 이야기가 진짜라면 내가 평생 그리워했던 엄마는 바로 이 사람이었죠. 나는 천천히 손을 들어 그녀의 사진 위에 내 사진을 포개 놓았습니다. 찢어진 모서리가 서로 맞물리며 한 장의 완전한 사진이 되었어요. 그녀의 눈이 커졌고 입술이 미세하게 떨렸습니다. 그래, 이게 우리야. 내가 잃어버린 딸, 그리고 내가 평생 찾던 아이. 나는 더 이상 참을 수 없었습니다. 그녀의 떨리는 목소리를 들으며 마음속 어딘가가 무너져 내렸어요. 눈물이 멈추지 않았습니다. 정말 엄마였어요? 목소리가 떨렸습니다. 그녀는 천천히 고개를 끄덕였어요. 그래, 지민아. 내가 내 엄마야. 그때 널 잃고 나서 하루도 편히 잠든 적이 없었어. 혹시라도 어딘가에서 춥게 지내고 있을까봐 밥은 잘 먹는지, 누가 널 괴롭히진 않는지. 그게 늘 마음에 걸렸어. 그녀의 손이 내 볼에 닿았어요. 따뜻한 온기가 전해졌습니다. 나는 그 손길이 낯설면서도 너무 익숙했습니다. 어린 시절 내 기억 속 바로 그 손이었죠. 엄마. 내 입에서 그 단어가 터져 나왔습니다. 그녀는 미소를 지었지만 눈물이 멈추지 않았습니다. 그래, 엄마야. 이제야 다시 만났네. 그 순간 세상이 조용해졌습니다. 가게의 불빛만이 2사람의 눈물 위로 반짝였어요. 긴 세월 동안의 오해와 상처, 그 모든 것이 작은 사진 한 장과 함께 하나로 이어졌습니다. 나는 그 품에 안긴 채 세상에 처음 태어나는 사람처럼 울었습니다. 그 품에 안긴 순간 모든 것이 멈춘 것 같았습니다. 세상이 고요했고 내 심장은 빠르게 뛰었어요. 엄마의 체온이 내 볼에 닿았을 때 잊고 있던 기억들이 한꺼번에 밀려왔습니다. 어린 시절, 내 이름을 부르던 다정한 목소리, 잠들기 전 내 머리를 쓰다듬어 주던 손길, 그 따뜻한 향기가 그대로 되살아났어요. 하지만 그 따뜻함은 오래가지 않았습니다. 눈을 감자마자 떠오른 것은 아버지의 고함이었죠. 술 냄새가 섞인 그 소리, 겁에 질린 엄마가 나를 감싸던 그 밤. 그때의 두려움이 다시 온몸을 휘감았습니다. 엄마, 그때 왜 우리 도망쳤던 거예요? 내 목소리가 떨렸습니다. 엄마는 고개를 숙인 채 한참을 말없이 서 있었어요. 긴 침묵 끝에 그녀는 조용히 입을 열었습니다. 그땐 내가 다칠까봐 도망칠 수밖에 없었어. 그 사람은 날 매일 때렸고 내 앞에서도 참지 못했어. 내가 울면 나를 더 때렸지. 그래서 도망친 거야. 그녀의 목소리는 끝내 울음으로 번졌습니다. 그날 시장에서 내 손을 잠깐 놨는데 순식간에 사람이 몰려서 정신을 차려보니 내가 없었어. 나는 그 자리에서 미쳤지. 경찰서, 병원, 방송국까지 찾아다녔어. 하지만 아무 소식이 없었어. 나는 그 말을 들으며 온몸이 굳었습니다. 내가 평생 원망했던 버림은 사실 사랑의 절규였던 거죠. 그녀는 나를 버린 게 아니라 지켜주려다 잃은 거였어요.
그 사실이 너무 늦게 와닿아 가슴이 아렸습니다. 엄마, 나 왜 이렇게 늦게 만난 걸까요? 내가 그렇게 말하자 엄마는 조용히 웃었어요. 그래도 다시 만났잖아. 세상이 우릴 한 번 더 불러준 거야. 그녀의 눈엔 슬픔과 기쁨이 동시에 묻어 있었어요. 나는 그 말을 들으며 울음을 터뜨렸습니다. 내 안의 모든 분노, 억울함, 외로움이 한꺼번에 터져 나왔습니다. 엄마, 나 정말 힘들었어요. 세상에 혼자 남은 줄 알았어요. 누구도 날 사랑하지 않는다고 생각했어요. 그녀는 내 어깨를 꼭 끌어안았습니다. 미안해, 지민아. 정말 미안해. 너를 이렇게 만든 게 다 내 탓이야. 그 품이 따뜻했어요. 하지만 그 온기 속에는 세월의 죄책감과 상처가 뒤섞여 있었죠. 나는 그녀의 어깨에 얼굴을 묻으며 속삭였어요. 그래도 이제 됐어요. 엄마를 다시 만났으니까요. 그날 밤 나는 오래도록 잠들지 못했습니다. 눈을 감으면 엄마의 울음소리가 귓가에 맴돌았어요. 세월이 지나도 변하지 않은 그 사랑이 마침내 내 상처를 덮어주고 있었습니다. 이제야 조금 알 것 같았습니다. 사랑은 때로 잃어버려야만 그 깊이를 알게 된다는 거요. 그리고 그 잃어버린 사랑이 돌아왔을 때 그건 단순한 기적이 아니라 용서와 이해로 완성되는 두 번째 삶이라는 걸요. 새벽녘 창밖에는 잔잔한 빗소리가 흘러내렸습니다. 나는 불이 꺼진 식당 안에 앉아 있었어요. 식탁 위에는 식지 않은 차 한 잔이 놓여 있었고 그 맞은편에 엄마가 조용히 앉아 있었습니다. 서로 아무 말 없이 빗방울이 유리창을 두드리는 소리만 들려왔습니다. 지민아, 엄마가 낮게 내 이름을 불렀습니다. 그 목소리에는 수십 년의 그리움이 묻어 있었습니다. 처음 너를 봤을 때 이상하게 마음이 끌렸어. 이유는 몰랐지만 자꾸 내가 신경 쓰였어. 그녀는 손끝으로 찻잔을 감싸며 한참을 멈췄습니다. 근데 너무 무서웠어. 혹시 내가 또 널 잃을까봐, 혹시 내 곁에 있으면 내 인생이 망가질까봐 그게 두려웠어. 그래서 그냥 지켜보기로 했어. 멀리서라도 내가 잘 사는 걸 보는 게 나한테는 다였거든. 그녀의 목소리가 점점 떨렸습니다. 나는 가슴이 조여왔어요. 엄마는 고개를 숙인 채 말을 이었습니다. 그동안 나 잘 살지 못했어. 결혼도 실패하고 사람들한테 상처도 많이 받았어. 그래서 더 자신이 없었어. 그런 내가 또 널 상처 줄까봐 겁이 났거든. 그녀의 눈에서 눈물이 떨어졌습니다. 그 눈물은 차분하게 손등 위로 흘러내렸어요. 지민아, 나는 매일 후회했어. 너 잃은 날부터 하루도 편히 산 적이 없었어. 길을 걷다가 내 또래 아이만 봐도 가슴이 철렁했어. 혹시 내가 어딘가에서 나를 원망하고 있진 않을까? 그 생각이 날 미치게 만들었지. 그녀는 한참 말을 멈추더니 나를 똑바로 바라보며 조용히 웃었습니다. 근데 이제 조금은 용기 내볼래. 이제야 말할 수 있을 것 같아. 지민아, 엄마가 정말 많이 사랑했어. 지금도 앞으로도 너밖에 없어. 나는 그제야 참았던 눈물을 흘렸습니다. 그토록 듣고 싶었던 말이었어요. 엄마, 나도 보고 싶었어요. 정말 너무 오래 기다렸어요. 엄마는 고개를 끄덕이며 내 손을 꼭 잡았습니다. 미안해. 그 긴 세월 동안 너 혼자 얼마나 외로웠을까. 이제는 내가 곁에 있을게. 다시 잃지 않을게, 알겠지? 그녀의 손이 따뜻했습니다. 그 온기가 손끝을 타고 가슴 깊숙이 스며들었어요. 빗소리가 점점 잦아들었고 창밖으로는 흐릿한 새벽빛이 스며들었습니다. 그 빛 속에서 우리는 서로의 손을 꼭 잡은 채 한동안 아무 말도 하지 않았습니다. 말보다 더 깊은 무언가가 조용히 우리 사이를 감쌌습니다. 그 순간
오랜 시간 얼어있던 마음이 서서히 녹아내렸습니다. 이제야 정말로 나는 잃어버린 엄마를 다시 찾았다고 느꼈어요. 아침이 밝아왔습니다. 창문을 스치는 바람이 부드럽게 커튼을 흔들었어요. 식당 안에는 따뜻한 국물 냄새가 은은하게 퍼졌습니다. 그토록 낯설던 이 공간이 이상하게도 그날따라 집처럼 느껴졌습니다. 엄마는 주방에서 조용히 국을 데우고 있었습니다. 낡은 냄비 위로 김이 피어올랐어요. 그 모습이 오래전 기억과 겹쳐 보였습니다. 어릴 적 누군가의 손길이 나를 감싸던 그 순간처럼요. 지민아, 밥 먹자. 엄마의 목소리가 들렸습니다. 그 부름이 이렇게 따뜻하게 들린 건 처음이었어요. 나는 천천히 고개를 들었습니다. 식탁 위에는 김이 모락모락 나는 미역국 한 그릇이 놓여 있었습니다. 오늘 내 생일이잖아. 엄마가 미소를 지었어요. 그 한마디에 가슴이 먹먹해졌습니다. 어릴 적엔 아무도 내 생일을 기억해주지 않았습니다. 고아원에서도 입양된 집에서도 그날은 그냥 지나가는 하루였죠. 하지만 지금 누군가가 내 생일을 기억해주고 있었습니다. 그것도 내 엄마가요. 숟가락을 들려다가 손이 멈췄습니다. 눈물이 뚝 하고 떨어졌어요. 엄마는 조용히 내 옆으로 다가와 수저를 내려놓았습니다. 그녀의 손끝이 내 뺨을 닦아주었습니다. 울지 마. 이제 다 괜찮아. 그 목소리는 다정하고 흔들림이 없었습니다. 나는 그 말을 듣는 순간 마음속 어딘가가 천천히 무너졌습니다. 그동안 붙잡고 있던 슬픔과 원망이 녹아내리듯 사라졌어요. 입안이 떨리고 목이 메어왔지만 마지막으로 꼭 하고 싶은 말이 있었습니다. 엄마. 그 단어를 꺼내는데 오랜 시간이 걸렸습니다. 낯설고 어색했지만 동시에 너무 익숙한 이름이었어요. 그 말을 듣는 순간 엄마의 눈동자가 흔들렸습니다. 그녀는 아무 말 없이 나를 꼭 안았습니다. 따뜻한 향기가 퍼졌습니다. 그 품 안은 오래전 잃어버린 시간으로 이어져 있었습니다. 나는 그 품 속에서 울었어요. 아이처럼 아주 오래 참았던 눈물을 다 쏟아냈습니다. 엄마는 등을 토닥이며 낮게 속삭였습니다. 이제 우리 다시 시작하자. 많이 늦었지만 이제는 절대 놓지 않을게. 그 말이 내 귓가에 맴돌았습니다. 시간이 잠시 멈춘 듯 고요했어요. 눈을 감자 모든 게 차분히 가라앉았습니다. 고통도 외로움도 그동안의 상처도 이제는 모두 과거가 되어가는 듯 했습니다. 창밖으로 부드러운 햇살이 비쳤습니다. 그 빛이 우리를 감싸며 따뜻하게 번져갔습니다. 나는 엄마의 품 안에서 작게 중얼거렸습니다. 네, 엄마. 이제 정말 괜찮아요. 그 말과 함께 우리가 함께 잃었던 시간들이 조용히 다시 흘러가기 시작했습니다. 며칠이 지나고 가게는 예전처럼 분주했습니다. 하지만 그 공간의 공기는 분명 달라져 있었습니다. 예전에는 일터였던 곳이 이제는 내 하루의 시작이자 마음의 쉼터가 되었어요. 엄마는 여전히 손님들에게 친절하게 인사하고 고기를 굽고 계산대를 지켰습니다. 하지만 그 눈빛엔 예전과 다른 따스함이 담겨 있었어요. 내가 주방에서 일할 때면 가끔 그녀의 시선이 내 손끝에 머물곤 했습니다. 그럴 때면 묘하게 마음이 간지러웠습니다. 지민아, 저 테이블은 내가 할게. 그녀가 그렇게 말하면 나는 자연스럽게 고개를 끄덕였어요. 예전 같으면 사장의 지시처럼 들렸겠지만 이제는 엄마의 말처럼 들렸습니다. 그 미묘한 차이가 하루를 더 따뜻하게 만들었어요. 점심시간이 지나고 가게가 한산해졌을 때 엄마는 내게 따뜻한 차 한 잔을 건넸습니다. 오늘은 손님이 많아서 힘들었지? 그 말 한마디에 목이 메었습니다.
누군가가 내 수고를 알아주는 게 이렇게 큰 위로가 될 줄 몰랐어요. 나는 고개를 숙이며 웃었습니다. 괜찮아요. 이제 이런 게 익숙해졌어요. 그녀는 미소를 지으며 내 어깨를 다정하게 토닥였습니다. 가끔은 저녁에 문을 닫고 함께 시장에 갔습니다. 엄마는 장 보는 내내 나에게 이것저것 물었어요. 지민아, 너 어렸을 때 이 반찬 좋아했었는데 기억나? 어릴 땐 그랬던 것 같아요. 그럼 오늘 그거 해줄게. 그 짧은 대화 속에서 우리는 잃어버린 세월을 조금씩 채워나가고 있었습니다. 한 번은 고기 재료를 다듬다 문득 엄마가 말했습니다. 내가 널 처음 봤을 때 이상하게 마음이 끌렸어. 이유도 모르겠는데 자꾸 눈길이 갔어. 그 말에 나는 잠시 일을 멈췄습니다. 그땐 몰랐죠. 그래도 왠지 따뜻했어요. 엄마는 나를 바라보다 고개를 끄덕였어요. 그게 하늘이 정해준 우리의 운명이었던 거야. 나는 그 말을 듣고 고개를 숙였습니다. 눈가가 다시 젖어왔지만 이번엔 슬픔이 아니었어요. 그건 아주 조용한 행복의 눈물이었습니다. 가게 문을 닫고 퇴근길에 나란히 걸었습니다. 가을바람이 부드럽게 불어와 머리카락을 스쳤어요. 엄마는 내 손을 살짝 잡았습니다. 그 손끝의 온기가 전해졌습니다. 예전엔 잃어버린 손길이었지만 이제는 나를 지켜주는 손길이 되었어요. 지민아, 우리 앞으로 잘 지내보자. 그녀의 말에 나는 고개를 끄덕였습니다. 네, 엄마. 이제 진짜 시작이에요. 서로의 손을 꼭 잡은 채 걸어가던 그 길 위로 노을빛이 천천히 내려앉았습니다. 세상이 잠시 멈춘 듯 고요했지만 그 고요 속에는 새로운 하루가 자라나고 있었습니다. 오래 잃었던 시간은 다시 흐르기 시작했고 그 길의 끝에는 우리가 함께 만든 내일이 기다리고 있었어요. 요즘은 하루가 참 고요하게 흘러갑니다. 가게 문을 열고 불을 켜면 고소한 연기 냄새와 함께 새벽의 공기가 스며들어요. 주방 안에서 들려오는 지글거리는 소리, 손님들의 웃음, 그리고 엄마의 목소리. 그 모든 것이 하나의 음악처럼 들렸습니다. 예전엔 그저 버티기 위해 일했지만 이제는 마음으로 고기를 굽습니다. 손끝에 힘을 주며 불 앞에 서면 왠지 모르게 따뜻한 기운이 가슴속에 번져요. 엄마는 주방 옆에서 손님들을 맞이하며 늘 정성스럽게 인사를 건넸습니다. 그 모습은 여전히 부지런했지만 이제는 외로움 대신 평화가 깃들어 있었습니다. 지민아, 불 조금만 줄여요. 고기 타겠어. 그녀의 말에 나는 웃으며 고개를 끄덕였어요. 네, 엄마. 알겠어요. 이 짧은 대화조차 소중했습니다. 예전 같으면 지시와 대답이었겠지만 이제는 사랑이 오가는 말이 되었어요. 점심이 지나면 잠시 한가한 시간이 찾아옵니다. 엄마는 커피를 내리고 나는 그 옆에서 장부를 정리했어요. 창가로 들어오는 햇살이 우리 얼굴을 비추었습니다. 그 빛이 따뜻해서 가만히 미소가 지어졌습니다. 가끔 손님들이 우리를 보며 이렇게 말하곤 했습니다. 두 분이 참 닮으셨네요. 그럴 때면 엄마는 부드럽게 웃으며 대답했어요. 그렇죠? 닮은 데가 좀 있죠. 나는 말없이 그 옆에서 고개를 숙였지만 가슴속에서는 작은 행복이 피어올랐습니다. 밤이 되어 가게 문을 닫으면 우리는 늘 함께 정리했습니다. 엄마는 수건으로 테이블을 닦고 나는 의자를 올려놓으며 속삭였습니다. 오늘도 손님 많았어요. 그래, 다 내 덕분이지. 그녀의 대답에는 늘 진심이 담겨 있었어요. 그날따라 문 닫는 시간이 늦어졌습니다. 밖에는 빗방울이 떨어지고 있었죠. 우산을 함께 쓰고 집으로 향하는 길, 가로등 불빛 아래에서 우리의 그림자가 나란히 이어졌습니다. 그 순간 문득 이런 생각이 들었어요.
이 그림자가 어릴 적 시장에서 헤어졌던 그날 이후 비로소 다시 하나로 이어진 것 같다고요. 집 앞에 다다르자 엄마가 조용히 말했습니다. 지민아, 이제 내가 있어서 하루가 덜 외로워. 그 말에 나는 잠시 발걸음을 멈췄습니다. 엄마가 있어서 저도 그래요. 우리의 목소리가 빗소리 사이로 퍼져나갔습니다. 그날 밤 창문 너머로 비 냄새가 들어왔습니다. 작은 방 안에는 따뜻한 불빛이 번지고 있었어요. 나는 침대에 앉아 조용히 속삭였습니다. 이제야 진짜 집에 돌아온 것 같아요. 시간은 흘렀지만 이제는 그 흐름이 두렵지 않았습니다. 함께라는 사실이 세상의 어떤 풍파보다 더 든든하게 느껴졌어요. 그렇게 우리의 하루는 비로소 진짜 가족의 하루로 흘러가고 있었습니다. 겨울이 지나고 다시 봄이 찾아왔습니다. 가게 앞 벚나무에는 연분홍 꽃잎이 피어 있었어요. 새벽 공기는 여전히 차가웠지만 그 안에는 분명 따뜻함이 스며 있었습니다. 나는 가게 문을 열며 주변을 둘러보았어요. 창가에는 화분이 하나 더 놓여 있었고 그 옆에는 엄마가 직접 적은 쪽지가 붙어 있었습니다. 오늘도 웃자 우리. 그 짧은 문장이 참 오래도록 마음에 남았어요. 요즘 엄마는 예전보다 자주 웃습니다. 손님에게 건네는 인사 속에도 식탁을 닦는 손끝에도 부드러움이 스며 있죠. 한때 세상을 등지고 살던 사람의 얼굴이 아니라 사랑을 다시 배운 사람의 얼굴이었습니다. 지민아, 오늘은 장사 끝나고 같이 꽃시장 갈래? 그녀의 제안에 나는 웃으며 고개를 끄덕였어요. 좋아요. 봄꽃도 사고 커피도 마셔요. 그녀의 눈가에 잔잔한 미소가 번졌습니다. 이제 우리는 서로의 하루에 자연스럽게 녹아 있었어요. 점심 무렵 한 손님이 계산을 마치고 나가며 말했습니다. 이 집은 음식보다 분위기가 더 따뜻해요. 그 말을 들은 엄마는 고개를 숙이며 답했죠. 그건 딸 덕분이에요. 나는 부끄럽게 웃으며 장부를 덮었습니다. 그 짧은 한마디에 눈시울이 조금 뜨거워졌습니다. 가게 문을 닫고 노을이 깔린 거리를 함께 걸었습니다. 봄바람이 살짝 불어와 벚꽃잎이 흩날렸습니다. 엄마는 하늘을 올려다보며 조용히 말했어요. 예전엔 내가 어디 있을까 매일 하늘만 봤어. 그 말에 나는 걸음을 멈추고 그녀를 바라봤습니다. 이제는 옆에 있잖아요. 다시는 떨어지지 않을 거예요. 그녀는 아무 말 없이 내 손을 꼭 잡았습니다. 우리는 꽃시장에 들러 분홍 튤립을 샀습니다. 집으로 돌아와 화병에 꽃을 꽂을 때 엄마가 잠시 멈춰 나를 바라봤어요. 지민아, 고마워. 너 덕분에 이제야 내가 살아있다는 게 느껴져. 그 말에 나는 조용히 미소를 지으며 대답했습니다. 저야말로요, 엄마. 그날 밤 둘이 함께 마신 따뜻한 차 냄새가 방 안을 가득 채웠습니다. 밖에서는 봄비가 살짝 내리고 있었죠. 엄마는 창문 너머로 떨어지는 빗방울을 바라보며 작게 중얼거렸습니다. 비냄새 좋다. 예전엔 이렇게 여유롭게 본 적이 없었는데. 그 말에 나는 잠시 눈을 감았습니다. 이제는 시간의 흐름이 두렵지 않았습니다. 우리가 함께 있는 한 세월이 아무리 흘러도 이 마음은 변하지 않으리라는 걸 나는 알고 있었어요. 다음 날 아침 엄마가 나를 깨우며 웃었습니다. 지민아, 일어나. 꽃 피었어. 창문을 열자 햇살이 부드럽게 스며들었고 베란다의 화분에는 작은 새싹이 고개를 내밀고 있었어요. 그 순간 나는 깨달았습니다. 우리가 잃어버렸던 시간들도 결국 이 순간을 위한 여정이었으므려. 봄은 다시 돌아왔습니다. 그리고 이번에는 그 봄을 함께 맞이할 가족이 있었습니다. 오늘의 사연이 작은 울림이 되었다면 앞으로도 위로와 공감이 될 이야기를 전할 수 있도록 구독과 좋아요로 응원해 주세요.
댓글로 남겨주시는 당신의 한마디는 누군가의 삶을 바꾸는 기적이 됩니다. 일상에 행복을 가득하기를 바랍니다.